최근 코골이로 수면장애에 시달려왔던 8살 난 한규원 어린이가 이비인후과 한방 전문병원을 찾았다. 규원이는 수면장애로 항상 낮 활동이 나른하고 멍한 상태가 많았다는데, 여행을 갈 때나 할 때, 기차를 탈 때나 할 때 코를 너무 성인처럼 심하게 보니까 사람들이 깜짝깜짝 놀라더라고요. 아니, 아이가 저렇게 코를 심하게 구나. 또 본인도 잠잘 때 자고 일어나면 좀 개운하지도 않고 항상 피곤해 있고 애가. 그래서 저는 운동도 시켜갖고 했는데 사실 그게 원인이 아니라 코를 너무 심하게 구니까 자지를 못하니까 숙면을 못 취하니까 애가 좀 힘들어하고 그러더라고요, 낮에. 대수롭지 않게 여겼던 코골이로 무기력증에 빠져있던 규원이 어린이. 엄마와 함께 진료실로 향하는데, 규원이의 귓속과 목구멍을 촬영해보니 붉게 부어올라 한눈에도 알 수 있듯 그리 상태가 좋지 않고, 그래도 예전에 비해 좋아진 상태라니 그동안의 고생을 알만하다. 비염으로 시작한 것이 심각한 코골이로 이어진 규원이의 경우는 부어있는 코 속을 진정시켜주는 것이 급선무. 그런 규원이에게 원장님은 면봉 치료와 혀를 자극하는 2층 치료를 하는데, 현재 규원이의 상태는 어떨까? 코점막이 만성적으로 부어서 만성 비염 상태에 있고, 2차적으로 그 영향으로 고개 편도가 굉장히 커져 있습니다. 고개 편도 정도 그 영향으로 아데노이드까지 비대가 되어 있어서 호흡할 때 공기가 통할 수 있는 통로가 굉장히 좁아져 있어요. 그래서 공기가 흐름으로 그 좁아진 통로를 흐를 때 그 주변 조직이 떨려서 코골이가 오는 것이죠. 보통 어린이 코골이의 원인은 이렇게 아데노이드나 편도 쪽으로 종괴 쪽이 와서 그렇게 오는 경우가 대부분 많습니다.